మనం సింహం లేలిక మొదటి భాగం కథ విందాం. సింహం ప్రవేశించింది. అడివంతా నాదే, రాజంటే నేనే. తిరిగి తిరిగి అరిసిపోయా చెట్టు నీడలో. ఆహా, సువంత రవంత సేపు నిద్రపోయి లేచి అడవిని ఏలుకుంది. ఏలుక ప్రవేశించింది. ఉర్మి చూసే గాలి వేస్తే పంజి పంజి వేస్తే సింహం రాజు జూలు మీద కాలు పెట్టింటే మేలు మేలు సింహరాజు కొర పంజి గిరి చూసే ఓహో ఓహో గిరి చూసే ఓహో ఓహో. ఏ ఎలుక చిట్టెలుక, ఎందుకు ఇంత పొగరు నీకు? నా ఒంటి మీద ఎక్కుతున్నావు, లేక లేక తిరుగుతున్నావు. కొమ్మని నా జడలు పట్టి ఉయ్యలే ఊగుతావా? చక్కని నా కోర పన్నుని గీరి చప్పట్లు కొడతావా? నాకు కూడా ఆపద, ఏడంతా లేవు నీవు. నువ్వు నన్ను కాపాడతావా? తెలివి లేని పనులు మానుకో. చంపడంతో కాక కాయం, బుద్ధి లేని పనులు నీవు చంపడం తీరుతుంది న్యాయం. చిన్నదాన్ని చిట్టుకుందాన్ని పిచ్చి వెళ్ళి ముట్టుదాన్ని నన్ను వదిలిపెట్టండి రాజా. నా పట్టుకు నీలుపు రాజా. పో పో, బతికిపో పిరికి ఎలుక. నీవు చంపితే తిన్నే కంటే రోత లేదు. తెలివి లేకుండా ఉండవద్దు, ఉండవద్దు. పిచ్చి మొద్దు తెరవద్దు.